나한테 슬픔을 나누어 달라고 한 그런 사람은 없었단 말이야 문학적 동지가 될 수 있는 사람이야 이제 그의 없이 난 아무것도 쓸 수가 없어 뮤즈를 만난 거야 뮤즈요? 모든 예술의 완성에 개입하시는 분이지 하늘에 빛나던 별이 내 머릿속으로 쏟아지던 순간 다들 느껴봤잖아 뮤즈 달콤하고 뮤즈 잔인의 영감을 주고 생명을 빼앗아가는 그들은 잔인한 천사 그러나 누가 그들을 감히 거부하겠는가 뮤즈 그들은 달콤하고 뮤즈 그들은 잔인해 내 모든 걸 잃어도 좋으니 오늘 밤 내 창가에 찾아왔지 운명처럼 그들이 우리를 선택하지 그러나 누가 그들을 감히 거부하겠는가 때로는 달콤하고 때로는 잔인해 돌리고 빠져들어 누구도 거절하지 못해 날씨였습니다.